الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فهو المهتد، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނެތުމުގެ ތެރެއިން އަޅުގަނޑުމެން އެންމެހާ މީސްތަކުން ދުނިޔެއަށް ފޮނުއްވާ، ޚަލްޤު ކުރައްވާ، އެކަލާނގެ އަޅުކަންކޮށް އުޅުމަށް އަޅުގަނޑުމެން އެންމެންނަށް ވަނީ އަމުރު ކުރައްވާފަ. އެކަލާނގެ ކުއްތަންވުމުގެ ގޮތުން އަޅުގަނޑުމެން އަދާކުރާ އަޅުކަންތަކުގެ ތެރެއިން އެންމެ މަތިވެރި އަޅުކަމަކީ ނަމާދު. އެ ނަމާދަކީ އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވަރުގެ ވަޑައިގެން އާލާސްކަންފުޅުގަ އެންމެ ފަހުގެ ވަޞިއްޔަތެއްގެ ގޮތުގަ މި އުއްމަތަށް ވަޞިއްޔަތް ކުރެއްވި މަތިވެރި މާތް އަޅުކަން. އެކަލޭގެފާނު، "الصلاة، الصلاة، الصلاة، وما ملكت أيمانكم" މިފަދައިން ޙަދީޘް ކުރެއްވި. ނަމާދޭ، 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 މިފަދައިން މި އުއްމަތަށް ވަނީ ވަޞިއްޔަތް ކުރައްވާފަ. އެބަހުގެ މުރާދަކީ އަޅުގަނޑުމެން އެ ނަމާދަށް ރައްކާތެރިވެ، އެ ނަމާދުކޮށް، ނަމާދު ޙަޤީޤީ މާނައިގަ އެކުލެވޭ ފަދައިން ޤާއިމްކޮށް އުޅުމަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭކަން. ކޮންމެއަކަސް ނަމާދަކީ އެންމެހާ ނަބިއްޔުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާ، ނަމާދުކޮށް ﷲ އަށް ޚުޝޫޢަތްތެރިވުމަށް އެންމެހާ ނަބިއްޔުންނަށް އަމުރު ކުރައްވާ ލައްވަވާފައިވާ މަތިވެރި އަޅުކަމެއް. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު އުމުރުފުޅުން ދުވަސްވެފައި ވަނިކޮށް ފުރަތަމަވެސް ދަރިކަލަކު ލިބެނީ. އެފަދައިން އެ ދަރިކަލަކު ލިބުމާ އެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އަނބިކަނބަލުންނާ ދަރިފުޅު ހަނަފަސް ސަހަރާޔަކަށް ދޫކުރެއްވި. އެއީ ކީއްވެގެންތޯ؟ އެއީ ﷲގެ ގެކޮޅު ހުރި ބިން ކަމުގަ އެ ބިން ވާތީވެ. އެ ބިމުގެ ގާތުގަ އާބާދުވެ ނަމާދު ޤާއިމް ކުރާ ބަޔަކަށް މުސްލިމުން އިންސާނުން ވުމުގެ މުހިއްމުކަމަށްޓަކާ. އިބްރާހީމް ޢަލައިހިއްސަލާމް ކުރެއްވި ދުޢާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވަނީ، "ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم ربنا ليقيموا الصلاة." ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، ތިމަންގެ ދަރިފަސްކޮޅުގެ ތެރެއިން ބަޔަކު އެއްވެސް ގަހެއް ނެތް ހަނަފަސް ބިމަކަށް، ހަނަފަސް ވާދީއެއްގަ ތިމަން ވަޒަންވެރި ކުރުވައިފީމޭ. އެއީ އިބަރަސްކަލާނގެ ޙުރުމަތްތެރި ކުރެއްވި ގެފުޅުގެ އަރިހުގައޭ. ކީއްކުރަންތޯ؟ "ربنا ليقيموا الصلاة." އެބައިމީހުންނަކީ ނަމާދު ޤާއިމްކޮށް އުޅޭ ބަޔަކަށް ވުމަށްޓަކައޭ. އެއަށްފަހު އިބްރާހީމް ޢަލައިހިއްސަލާމް ދުޢާ ކުރެއްވީ، އިބްރާހީމް ޢަލައިހިއްސަލާމާ، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅު އެކުގައި ނަމާދުކޮށް އުޅޭ ޞާލިޙް ރަނގަޅު ބަޔަކަށް ވުމަށް އެދި، "رب اجعلني مقيم الصلاة ومن ذريتي ربنا وتقبل دعاء." ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، ތިމަން އަޅާއީ ނަމާދު ޤާއިމް ކުރާ މީހެއްކަމުގަ ލައްވާފާނދޭ، އަދި ތިމަން ކަލޭގެފާނުގެ ދަރިފަސްކޮޅުން ވެސް ނަމާދު ޤާއިމް ކުރާ މީހުން ނެރުއްވާފާނދޭ. "ربنا وتقبل دعاء." ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، މި އަޅާގެ މި ދުޢާ އިޖާބަ ކުރައްވާފާނދޭ. މޫސާ ޢަލައިހިއްސަލާމަކީ ވެސް އެއީ އުލުލް ޢަޒްމުގެ މަތިވެރި ނަބިއްޔުންގެ ތެރެއިން މަތިވެރި ރަސޫލް ބޭކަލެއް. މޫސާ ޢަލައިހިއްސަލާމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ވެސް އެންގެވި ކަންކަމުގެ ތެރޭގަ ނަމާދު ޤާއިމްކޮށް އުޅުން އެކުލެވިގެންވޭ. ކީރިތި ޤުރުއާނުގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، "إنني أنا الله لا إله إلا أنا فاعبدني وأقم الصلاة لذكري." މިފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމަށް ވަޙީ ކުރެއްވި ކަމުގަ، ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެއީ ﷲ އޭ. ތިމަން ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވޭ. ކަލޭގެފާނު ތިމަން ﷲ އަށް އަޅުކަން ކުރާށޭ. އަދި ތިމަން ﷲ ހަނދުމަ ކުރުމަށްޓަކާ ނަމާދު ޤާއިމް ކުރާށޭ. ޢީސާ ޢަލައިހިއްސަލާމަކީ ވެސް މަތިވެރި ރަސޫލް ބޭކަލެއް، ނަބިއްޔެއް. ޢީސާ ޢަލައިހިއްސަލާމް އެންމެ ތުއްޕުޅު އިރުގަ ކުޑަކުޑަ ކުއްޖެއްގެ ގޮތުގަ ވަނިކޮށް، އެންމެ ތުއްޕުޅު އިރުގަ މަންމާފުޅަށް ދިމާވެގެން އުޅޭ ކަންތަކުގަ މަންމަ ބަރީއަ ކުރުމަށްޓަކާ މުޢުޖިޒާތެއްގެ ގޮތުގަ ވާހަކަ ދެއްކުމުގެ ޤާބިލްކަން ދެއްވި. އެފަދައިން ޢީސާ ޢަލައިހިއްސަލާމަށް ދެއްވުމަށްފަހު، އެންމެ ތުއްޕުޅު އިރުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީސާ ޢަލައިހިއްސަލާމަށް އަންގަވާ ދެއްވާފައިވާ ބަސްފުޅު، ވަޞިއްޔަތް ކުރައްވާފައިވާ ކަންކަން ޢީސާ ޢަލައިހިއްސަލާމްގެ ދޫފުޅުން އެދުވަހުގަ ބަޔާންކޮށްދެއްވި. ޢީސާ ޢަލައިހިއްސަލާމް ބުނި ކަމަށް ކީރިތި ޤުރުއާނުގަ ބަޔާންވެގެން އަންނަނީ، "قال إني عبد الله." އެކަލޭގެފާނު ބުންޏޭ، ތިމަން ކަލޭގެފާނަކީ ﷲގެ އަޅަކީމޭ. آتاني الكتاب وجعلني نبيا. ތިމަން ރަސްކަލާނގެ ތިމަން ކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮތް ބާވާލައްވާނެ. އަދި ތިމަން ކަލޭގެފާނަކީ ނަބިއްޔެއްކަމުގަ ލެއްވިއޭ. وجعلني مباركا أينما كنت. ތިމަން ކަލޭގެފާނު ވީ ކޮންމެ ތަނެއްގަ ތިމަން ކަލޭގެފާނަކީ ބަރަކާތްތެރި ކުއްޖެއްކަމުގަ، މީހެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ލައްވާ ހުއްޓޭ. وأوصاني بالصلاة والزكاة ما دمت حيا. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި ވަޞިއްޔަތް ކުރައްވާފަވެޔޭ، ނަމާދު ޤާއިމް ކުރުމަށާ ޒަކާތް ދީ އުޅުމަށް ތިމަން ދުނިޔޭގަ ދިރި ދެމި ހުރިހާ ހިނދަކު. އެހެންވީމަ، އެންމެހާ ނަބިއްޔުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ނަމާދު ކުރުމަށް އަންގަވާ، އެ ނަމާދުގެ މާތްކަމާ، ނަމާދުން ﷲއަށް ކުއްތަންވުމަކީ އެއީ މުހިއްމު ކަމެއްކަން އަންގަވާ ދެއްވާފަ. އަޅުގަނޑުމެންގެ އުއްމަތަށްވެސް، އަޅުގަނޑުމެންނަށްވެސް ކާމިޔާބު އޮތީ އެގޮތަށް އަޅުގަނޑުމެން އެ ނަމާދުގަ ހިފައިގެން. ނަމާދު އަޅުގަނޑުމެންގެ އުއްމަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރެއްވީ އެހެން އަޅުކަންތަކާ ޚިލާފަށް. ބިމުގަ ހުންނަވަނިކޮށް ޖިބްރީލް ޢަލައިހިއްސަލާމް މެދުވެރި ކުރައްވާ ދީނުގެ އެހެން ޙުކުމްތައް އުނގަންނަވާ ދެއްވިއެއް ކަމަކު، ނަމާދު ޝަރުޢު ކުރެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައްކާގަ ހުންނަނިކޮށް ބައިތުލް މަޤްދިސްއަށް އެއްރެއެއްގެ ވަގުތެއްގަ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެންދަވާ، އަދި ބައިތުލް މަޤްދިސުން ﷲގެ ޙަޟްރަތަށް އުޑުތަކަށް އުފުއްލަވާ، ﷲގެ ޙަޟްރަތުން ސީދާ ބަސް ވަޙީ ކުރައްވާ، ނަމާދު މި އުއްމަތަށް ފަރުޟު ކުރެއްވީ. އެހެން ހުރިހާ އަޅުކަމަކަށްވުރެ މި ނަމާދުގެ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް މީގެން އެނގެންދޭ. އުއްމަތަށްޓަކާ 50 ނަމާދު ޝަރުޢު ކުރެއްވުމަށް ފަހު، އެ 50 ނަމާދުގެ ސަވާބު ފަސް ނަމާދު އަޅުގަނޑުމެން ކުރުމުން ލިބިގެން ދާނެ ކަމުގަ ކަނޑައަޅުއްވާ، އެ ނަމާދުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވީ. ނަމާދު ވަގުތު ޖެހިއްޖެ ކަމުގަ ވަނީނަމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބިލާލްގެފާނަށް ޙަދީޘް ކުރައްވަނީ، އޭ ބިލާލުއޭ، ތިމަންމެންނަށް ނަމާދުން އުފާވެރިކަން ހޯދަދޭށޭ، އަރާމާ އުފާ ހޯދަދިނުމަށްޓަކާ ނަމާދަށް އަވަހަށް ގޮވާލާށޭ. މިފަދަ މޭރުމަކުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބިލާލްގެފާނަށް ޙަދީޘްފުޅު ކުރައްވާ. އެއަށްފަހު ތިރްމިޒީގެ ރިވާވެގެން އަންނަ ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ ބަސްފުޅެއް ބަޔާންކޮށްދެއްވަނީ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވޭ، ތިމަން ކަލޭގެފާނުގެ ހިތުގެ ފިނިކަން ވަނީ ނަމާދުގައޭ. އެއަށްފަހު ހަމަ އެފަދައިން ޙުޒައިފާ ރަޟިޔަﷲ ޢަންހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޢަމަލުތައް ހުރިގޮތް ބަޔާންކޮށްދެއްވާ، އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ، އިތުރު އެކަލޭގެފާނަށް ކަމެއް ބޮޑުވެ ހާސްވެ ނުވަތަ ކަމަކާމެދު ކަންބޮޑުވެއްޖެ ކަމުގަ ވަނީނަމަ، އަވަސްވެގަންނަނީ ނަމާދަށޭ. އަބޫ ދާވޫދުގެ ރިވާކުރައްވާ ޙަދީޘް ބަސްފުޅަކުން އަޅުގަނޑުމެންނަށް މިކަން މިގޮތަށް އެނގެންދަނީ. އެހެންވީމަ ނަމާދަކީ އެއީ އަޅާ، އެ އަޅާގެ ވެރި ރައްބާ ގުޅާދޭ ވާފާ. އަޅާ، އެ އަޅާގެ ވެރި ރައްބުގެ މަތިން ހަނދުމަކޮށް، ވެރި ރައްބުގެ އަރިހުގަ ކަންކަމަށް އެދުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފާވާ މަތިވެރި އަޅުކަން. އެ އަޅުކަމުގަ ހުރެ އަޅުގަނޑުމެންގެ ހިތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކުއްތަން ކުރުވަން. އެ އަޅުކަމުގަ ހުރެ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވާ ތިލާވަތްކުރަން. އަދި އެ އަޅުކަމުގެ ރުކޫޢާ ސުޖޫދުގަ ﷲއަށް އަޅުގަނޑުމެން ދުޢާ ދަންނަވާ ހަދަން. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، "واسجدوا واقترب"، ތިޔަބައިމީހުން ސަޖިދަ ކުރާށޭ، އަދި ތިމަން ﷲއަށް ކުއްތަންވާށޭ. އެހެންވީމަ ގިނަ ގިނައިން އަޅުގަނޑުމެން ނަމާދުކޮށް، ސުންނަތް ނަމާދުތައް ކުރުން ވެސް އަޅުގަނޑުމެން ފަރުޟު ނަމާދުތަކުގެ އިތުރުން އިތުރު ކުރުމަކީ އެއީ ރަނގަޅު ކަމެއްކަމުގަ އަޅުގަނޑުމެންނަށްޓަކާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ބަޔާންކޮށްދެއްވާފަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅެއްގަ އަޅުގަނޑުމެންނަށް އެނގެންދަނީ، އަޅުގަނޑުމެން ކުރެ މީހަކު ﷲއަށް ކުއްތަންވާ އެންމެ މަތިވެރި އަޅުކަންތަކަކީ ފަރުޟުވެގެންވާ އަޅުކަންތައްކަން. އެ ފަރުޟުވެގެންވާ އަޅުކަމުގެ އިތުރަށް އަޅުގަނޑުމެން ކުރެ މީހަކު ސުންނަތް އަޅުކަންތައް ކުރަމުން ދެޔޭ. އޭގެ ސަބަބުން ﷲގެ ޙަޟްރަތުގަ އެމީހަކީ އެއީ ލޮބުވެތި އެކަލާނގެ ލޯބިވާ މީހަކަށް ވުމާ ހަމަޔަށް ދާންދެން. އެކަލާނގެ ލޯބިވާ މީހަކަށް އަޅުގަނޑުމެން ވެވިއްޖެއްޔާ، އަޅުގަނޑުމެން އަޑު އަހާ އަޑުއެހުމުގަޔާ، އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ވާހަކަ ދެއްކުމުގަޔާ، އަޅުގަނޑުމެން ހިނގާފާ ތަންތަނަށްދާ ދިޔުމުގަޔާ، އަޅުގަނޑުމެންގެ އަތުން ކުރާ މަސައްކަތާ، މި އެންމެހާ ކަމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދުވެރިކަން ވޮޑިގެން ވާކަން ބުޚާރީގަ ބަޔާންވެގެން އަންނަ ޙަދީޘް ބަސްފުޅެއްގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ. އެހެންވީމަ މި ނަމާދު ކުރުމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ. ނަމާދު އަޅުގަނޑުމެން ކުރަން ޖެހެނީ، އަޅުގަނޑުމެން އިންސާނުންނަށް ވީތީވެ، އެ އިންސާނާގެ ނިކަމެތިކަމަށްޓަކާ ބައެއްފަހަރު ކުރެވިދާނެ ފާފަތަކުން އަޅުގަނޑުމެން ސަލާމަތްކޮށްދޭ އެއްޗަކަށް ވެސް އެ ނަމާދު ވާތީވެ. އިބްނު މަސްޢޫދުގެ ކިބައިން ރިވާވެގެން އަންނަނީ، ބުޚާރީ މުސްލިމުގެ ރިވާކުރައްވާ ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެއްދުވަހަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް އެއްދުވަހަކު މީހަކު ދަނީ. ދިޔުމަށްފަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ދަންނަވަނީ، ތިމަންނާޔަށް ހިލޭ އަންހެނަކާ އެކު މީހަކު އޭނަގެ އަނބިމީހާޔާ އެކީ ކުރާ ފަދަ ނުރަނގަޅު ފާޙިޝް ޢަމަލެއް، ޙައްދު ވާޖިބުވާ ޒިނޭއެއް ނޫން ގޮތުގަ ނުރަނގަޅު ފާޙިޝް ޢަމަލެއް ކުރެވުނު ކަމުގެ ވާހަކަ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމާ ވަކި އެއްޗެއް ވިދާޅު ނުވެ ހުންނެވި. އޭގެ ފަހުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ބާވާލައްވަނީ، އަންގަވާ ވަޙީ ކުރައްވަނީ، أقم الصلاة طرفي النهار وزلفا من الليل إن الحسنات يذهبن السيئات. މި އާޔަތުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަންގަވަނީ، ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ. ދުވާލުގެ ދެކޮޅުގައްޔާ، ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވަނީ، ފަތިސް ނަމާދާ ޢަޞުރު ނަމާދުގެ ވާހަކައޭ. وزلفا من الليل، އަދި ރޭގަނޑުގަ ވެސް ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ. އެއީ މަޣްރިބް ނަމާދާ، ޢިޝާ ނަމާދާ އަދި ފަތިސް ނަމާދު ކަމަށް ބުރަވޭ. إن الحسنات يذهبن السيئات، ހަމަ ކަށަވަރުން ވެސް އިންސާނާޔަށް ކުރެވޭ ނުރަނގަޅު ނޭއްގާނީ ކަންކަން ފޮހެލާ އެއްޗެއް ކަމުގަ އޭނަ ކުރާ ހެޔޮ ކަންތައްތައް ވެޔޭ. ދެން މި އާޔަތް ބާވާލެއްވި ވާހަކަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިދެންނެވި ފިރިހެނާގެ ގާތުގަ ދެންނެވުމުން އޭނާ އަހަނީ އެއީ ތިމަންނާޔަށް އެކަނި އޮތްގޮތްތޯއޭ؟ އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ނޫނެކޭ، މުޅި އުއްމަތަށް ވެސް ކަންތައް އޮތީ އެހެންނޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ކުރެވޭ ނޭއްގާނީ ކަންކަމުގެ ފާފައިގެ އަސަރުން އަޅުގަނޑުމެން ސަލާމަތް ވުމަށްޓަކާ ނަމާދު ޤާއިމްކޮށް އުޅުމަކީ އެއީ މުހިއްމު ކަމެއް. އަދި ކަމެއް ނުރަނގަޅު ކަންކަމަށް އަޅުގަނޑުމެން އަރާ ނުގަނެ ސަލާމަތް ވުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ނަމާދު ކުރާ ބަޔަކަށް ވުމަކީ އެއީ މުހިއްމު ކަމެއް. އެކަލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، إن الصلاة تنهى عن الفحشاء والمنكر. ނަމާދަކީ އެއީ އެ ނަމާދުގެ ސަބަބުން ފާޙިޝް ކަންކަމާ މުންކަރާތުން އިންސާނާ ސަލާމަތްކޮށްދޭ އެއްޗެކޭ. އެހެންވީމަ އަޅުގަނޑުމެން ނަމާދު ކުރުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ. ނަމާދުގެ މަތިވެރި އެތައް ބައިވަރު ދަރުމަތަކެއް، އެތައް ބައިވަރު ފައިދާތަކެއް އެބަވޭ. އަޅުގަނޑުމެން ނަމާދުކޮށް ﷲ އަށް ކުއްތަންވެ އުޅޭނަމަ، އަޅުގަނޑުމެންނަކީ ދުޢާ އިޖާބަ ބަޔަކު ކަމުގަ ވެގެންދޭ. ޢިލްމުވެރިން މިކަން ނަންގަވާފަ ވަނީ ކީރިތި ޤުރުއާނުގެ އާޔަތަކުން. ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، هنالك دعا زكريا ربه. ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ނަބިއްޔާ ޒަކަރިއްޔާގެފާނު ކުރެއްވި ދުޢާ ހަނދުމަ ކުރާށޭ. قال رب اجعل لي من لدنك ذرية طيبة. އެކަލޭގެފާނު ދުޢާ ކުރެއްވިއޭ، އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، ތިމަން އަޅާޔަށް އިބަ ﷲ ގެ ރަޙްމަތުން ރަނގަޅު ދަރިފަސްކޮޅެއް ދެއްވާފާނދޭ. إنك سميع الدعاء، އިބަ ﷲ އީ އައްސަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. فنادته الملائكة وهو قائم يصلي في المحراب أن الله يبشرك بيحيى. ދެން ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް މިޙްރާބުގަ ނަމާދަށް ހުންނަވަނިކޮށް، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ މަލާއިކަތުން ވަޑައިގެން ޒަކަރިއްޔާގެފާނަށް ޔަޙްޔާގެފާނޭ ކިޔުނު ދަރިޔަކު ލިބޭނެކަން އަންގަވާ ދެއްވިއޭ. މި އާޔަތުގަ މި ބަޔާން ކުރައްވަނީ. އާޔަތުން ޢިލްމުވެރިން ނަންގަވާ ޙުކުމަކީ، ﷲ އަށް ކުއްތަންވެ ގިނަގިނައިން ދުޢާކޮށް އުޅޭ މީހުންގެ ދުޢާ ﷲ ސުބްޙާނަހު ވަތަޢާލާ، ގިނަގިނައިން ކުއްތަންވެ ނަމާދުކޮށް އުޅޭ މީހުންގެ ދުޢާ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ދުނިޔޭގަ އިޖާބަކޮށްދެއްވައޭ. ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ދުޢާ ކުރެއްވުމަށްފަހު، ނަމާދުގެ މިޙްރާބުގަ ހުންނަވަނިކޮށް، އެ ދުޢާ ކުރެއްވި ކަންތަކުގެ ޚަބަރު ﷲ ސުބްޙާނަހު ވަތަޢާލާ މި ވަނީ ދެއްވާފައޭ. އަޅުގަނޑުމެން ނަމާދު ކުރަން ޖެހެނީ، ޤިޔާމަތް ދުވަސް އަޅުގަނޑުމެން ކުރެ މީހެއްގެ ޙަޔާތާ ބައްދަލުވާނެތީވެ. މަރުވުމަށްފަހު ކަށްވަޅުގަ އަޅުގަނޑުމެން ވާނެ. އޭގެ ފަހުން އަޅުގަނޑުމެން ދިރުއްވާނެ. އޭގެ ފަހުގަ އަޅުގަނޑުމެން ޤިޔާމަތް ދުވަހަށް މަޙްޝަރު ކުރެވޭނެ. ހިސާބު ކިތާބު ބެއްލެވޭނެ. އެ ދުވަހުން ފެންނަ މަންޒަރުތަކާ އެކު އަޅުގަނޑުމެންގެ ލޯތަކާ ހިތްތައް ތަރަތަރަ ޖަހާފާ އެކި ދިމަދިމާލަށް ބަލަ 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 އެ ދުވަހު ތިބޭނެ. އެހެންވީމަ އެކަލާނގެ އަންގަވާ ވަޙީ ކުރައްވަނީ، في بيوت أذن الله أن يرفع ويذكر فيها اسمه يسبح له فيها بالغدو والآصال. ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ އިޒުނަފުޅާ އެކު، އެކަލާނގެ ނަންކޮޅު އިއްވޭ ގެކޮޅު ކަމުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ގެކޮޅުތައް ވެޔޭ. އެ ގެކޮޅުތަކުގަ ހެނދުނާ ހަވީރު ﷲ ސުބްޙާނަހު ވަތަޢާލާ ހަނދުމަކޮށް އުޅެޔޭ. رجال، އެއީ ފިރިހެނުންތަކެކޭ. لا تلهيهم تجارة ولا بيع عن ذكر الله. وإقام الصلاة، ނަމާދު ޤާއިމް ކުރުމާ، ﷲ ހަނދުމަ ކުރުމާ، އެ ފިރިހެނުންތައް އެމީހުންގެ ވިޔަފާރިޔަކުން ނުވަތަ ގަނެވިއްކުމެއްގާ މަޝްޣޫލުވުމުގެ ސަބަބުން އެމީހުން އެނބުރިގެންނެއް ނުވެއްދެޔޭ. وإيتاء الزكاة، އަދި ޒަކާތް ދިނުން ވެސް. އެހެންވީމަ މި އާޔަތްތަކަށް ބަލާ ހިނދު އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ ފިރިހެނުން އެމީހުންނަކީ އެއީ މިސްކިތަށް ގޮސް، އެ މިސްކިތުގާ ނަމާދު ޤާއިމްކޮށް، ﷲގެ ނަންފުޅު އެ މިސްކިތުގާ ގިނަގިނައިން ގަނެ، ﷲގެ މަތިން ހަނދުމަކޮށް، ޒިކުރުކޮށް އުޅޭ ބައެކޭ. ކީއްވެގެންތޯ؟ يخافون يوما تتقلب فيه القلوب والأبصار. އެމީހުންގެ ހިތްތަކާ، އެމީހުންގެ ބެލުންތައް އެކި ދިމަދިމާލަށް ދާ ޤިޔާމަތް ދުވަހަށް ބިރުވެތިވާ ބައެއްކަމުގަ އެބައިމީހުން ވާތީއޭ. އެހެންވީމަ މި ހުރިހާ ސަބަބަކަށް ޓަކާ އަޅުގަނޑުމެން ނަމާދަށް ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަން ދޭންޖެހޭ. ނަމާދުގެ މަތިވެރިކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ބަޔާންވެގެން އަންނަ ބައެއް ޙަދީޘްތަކަށް ބަލާލާ ހިނދުގަ، ބުޚާރީއާ މުސްލިމްގެ ރިވާ ކުރައްވާ ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ސުވާލު ކުރެވެނީ، ކޮން ޢަމަލެއްތޯ ﷲގެ ޙަޟްރަތުގަ އެންމެ މާތް ޢަމަލަކީ؟ އެންމެ ފުރަތަމަވެސް ޖަވާބު ދެއްވަނީ، الصلاة لوقتها، ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމޭ. ހަމަ އެފަދައިން ނުބައި ޢަމަލުތައް އަޅުގަނޑުމެންގެ ކިބައިން އެކީ ފޮހެވިގެންދާ ކަމެއް އަޅުގަނޑުމެން ނަމާދު ކޮށް އުޅުމަކީ. މުސްލިމްގެ ރިވާވެގެން އަންނަ ޙަދީޘް ބަސްފުޅެއްގަ ޖާބިރުގެފާނުގެ ކިބައިން ރިވާވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިފަކޮށްދެއްވަނީ، ތިޔަބައިމީހުން ކުރެ މީހެއްގެ ގޭގެ ދޮރުމަތީގަ ސާފު ފެންގަނޑެއް ވެފަ، އެ ފެންގަނޑުން ފަސް ފަހަރު ތިޔަބައިމީހުން ފެންވަރާ ކަމުގަ ވަނީނަމަ ގައިގަ އެއްވެސް މިލައެއް ހުންނާނެތޯއޭ؟ ދެން ޙަދީޘް ކުރައްވަނީ ނަމާދަކީ ވެސް އެއީ އެފަދަ ފެންގަނޑެކޭ. ނަމާދު އަޅުގަނޑުމެން ގިނަގިނައިން ކޮށް، ﷲ އަށް ކުއްތަންވެ އުޅޭނަމަ، އަޅުގަނޑުމެންނަށް ކުރެވޭ ފާފައިގެ ނުބައި އަސަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ސަލާމަތްކޮށްދެއްވައޭ. ހަމަ އެއާއެކީ އެއް ނަމާދުން އަނެއް ނަމާދަށް، އެއް ފަރުޟު ނަމާދުން އަނެއް ނަމާދަށް އަޅުގަނޑުމެންނަށް އެދެމެދުގަ ކުރެވޭ އެންމެހާ ކުދި ފާފައެއްގެ ކައްފާރާގެ ގޮތުގަ ނަމާދުވެގެން އެބަދޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ، ފަސް ނަމާދު އެއް ނަމާދުން އަނެއް ނަމާދަށް، އަދި އެއް ހުކުރުން އަނެއް ހުކުރަށް، އެއް ރަމަޟާން މަހުން އަނެއް ރަމަޟާން މަހަށް، އެއް ޢުމްރާއިން އަނެއް ޢުމްރާޔަށް، އެދެމެދުގަ ބޮޑެތި ފާފަތަކުން އިންސާނާ ދުރުހެލިވެގެން ވާކަމުގަ ވަނީނަމަ، އެދެމެދުގަ ކުރެވިފައިވާ ހުރިހާ ފާފައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާދެއްވޭ. މުސްލިމްގަ މިފަދައިން އަޅުގަނޑުމެންނަށް ރިވާވެގެން އައިސްފައިވޭ. ނަމާދަކީ އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ އަލިކަމެއް، އަޅުގަނޑުމެންގެ ހިތަށް ލިބޭ ނޫރެއް، އަޅުގަނޑުމެންގެ ހިތަށް ލިބޭ، އަޅުގަނޑުމެންގެ ހިތަށް ވިސްނޭ ހިތަކަށް އެ ހިތްވާ، ޢިލްމު ލިބިފައިވާ ހިތަކަށް އެ ހިތް ވެގެން ދާ ކަމެއް އަޅުގަނޑުމެން ނަމާދު ކުރުމަކީ. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، الصلاة نور، މުސްލިމްގެ ރިވާޔަތެއްގަ މިފަދައިން ބަޔާން ކުރައްވާފަވޭ. އެހެން ޙަދީޘް ބަސްފުޅެއްގަ ތިރްމިޒީގެ ރިވާވެގެން އަންނަނީ، ބައެއް މުޙައްދިސުން ޙަސަން ދަރަޖާގެ ޙަދީޘް ބަސްފުޅެއްކަމުގަ ވިދާޅުވާ ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން އުފާވެރިކަމުގެ ޚަބަރު ދޭށޭ، ރޭގަނޑުގެ އަނދިރި ވަގުތުގަ މިސްކިތަށް ހިނގާ އުޅޭ މީހުންނަށް. ރޭގަނޑުގެ އަނދިރީގަ މިސްކިތަށް ހިނގާ އުޅޭ މީހުންނަށް އުފާވެރިކަމުގެ ޚަބަރު ދޭށޭ. ކޮން އުފާވެރިގެ ޚަބަރު، ކޮން ދުވަހަކުން، ކޮން އިރަކުންތޯ؟ ޤިޔާމަތް ދުވަހުގަ އަލިކަމެއް ނޫރެއް ތިބާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ ކަމުގެ. އެހެންވީމަ މި ނަމާދާ މެދު އަޅުގަނޑުމެން ވަރަށް ބޮޑު ފަރުވާތެރިވާ ބަޔަކަށް ވާންޖެހޭ. އެހެން ޙަދީޘްތަކަށް ބަލާލާ ހިނދުގަ ވުޟޫ ކޮށްގެން ފުރިހަމަ ވުޟޫއަކާ އެކު އަޅުގަނޑުމެން މިސްކިތަށް ހިނގުމަށްޓަކާ އަޅުގަނޑުމެން އުފުލާލާ އެއް ފަޔާ އެކީ އަޅުގަނޑުމެންނަށް ކުރެވޭ ފާފަ، އެއް ފާފަ ފޮހެވޭ. އަނެއްކާ އަޅުގަނޑުމެން އަޅާ އަނެއް ފިޔަވަޅާ އެކީ އަޅުގަނޑުމެންގެ ދަރަޖަ މަތިވެރިކޮށްދޭ. އެއް ފިޔަވަޅުން ދަރަޖަ މަތިވެރިކޮށްދިނުން، އަނެއް ފިޔަވަޅުން ފާފައެއް ފޮހެވުން، އަޅުގަނޑުމެން ހިނގާފާ މިސްކިތާ ހަމަޔަށް ދިޔުމާ ހަމަޔަށް ދާންދެން. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދީ ހުރިހާ ވަގުތެއްގަ ވެސް ނަމާދުތައް ފުރިހަމަޔަށް ރަނގަޅަށް ކުރެވޭތޯ އަޅުގަނޑުމެން ބަލަންޖެހޭ. މަލާއިކަތުންގެ ދުޢާ އަޅުގަނޑުމެން މިސްކިތަށް އައިސް ނަމާދު ކުރާ ކަމުގަ ކުރާނަމަ ލިބިގެންދޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއް ޙަދީޘް ބަސްފުޅުގަ އަބޫ ހުރައިރާ ކިބައިން އަޅުގަނޑުމެންނަށް ރިވާކޮށް ބަޔާންކޮށްދެއްވަނީ، ޖަމާޢަތުގެ ނަމާދުގެ މަތިވެރިކަން ބަޔާންކުރުމަށްފަހު ދެން ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން މިސްކިތުގަ ވީހާ ހިނދަކު، ނަމާދު ކުރި މުޞައްލާގަ އިށީނދެގެން ވީހާ ހިނދަކު، މަލާއިކަތުން ތިޔަބައިމީހުންނަށްޓަކާ ދުޢާ ކޮށްދޭނެ. އެ މަލާއިކަތުން ދުޢާ ކުރާނެ، اللهم ارحمه، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، އޭނައަށް ރަޙްމަތް ލައްވާށޭ. އަދި ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ އޭނަޔަށް ފާފަ ފުއްސަވާނދޭ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ އޭނަޔަށް ތައުބާ ލައްވާފާނދޭ. އޭނާ އިތުރު އެހެން ކަމަކާ ދިމާލަށް މަޝްޣޫލްވެ އެނބުރިގެން ދިއުމާ ހަމަޔަށް ދާންދެން ނަމާދު ކުރި ތަނުގާ މިސްކިތުގާ އޭނަ އިންހާ ހިނދަކު މަލާއިކަތުން އޭނަޔަށްޓަކާ އެފަދައިން ދުޢާކޮށްދެއްވާނެ. ބުޚާރީއާ މުސްލިމްގަ އަޅުގަނޑުމެންނަށް މި ޙަދީޘް ބަސްފުޅުވެސް ބަޔާންކޮށްދެއްވާފާވާތީ ފެނޭ. ހަމަ އެއާއެކީ ނަމާދަކީ އެއީ އަޅުގަނޑުމެންގެ ދަރަޖަ އުފުލިގެން ދާ، އަޅުގަނޑުމެން ނަމާދު ކުރުމާއެކީ އަޅުގަނޑުމެންގެ ދަރަޖަ މަތިވެރިވެ އުފުލިގެން ދޭ. ބުޚާރީގެ، މުސްލިމްގަ ރިވާކުރައްވާފާ ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޞްޙާބުންނާ ސުވާލު ކުރައްވަނީ، ތިޔަބައިމީހުންގެ ދަރަޖަ މަތިވެރިވެގެން ދާ، އަދި ތިޔަބައިމީހުންގެ ފާފަތައް ފުހެވިގެން ދާ ކަމެއް ތިމަން ކަލޭގެފާނު ބަޔާންކޮށްދެއްވުންތޯއޭ؟ އަޞްޙާބުން އާދޭހޭ ދެންނެވީމާ، ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުންނަށް ދަތިކަމާ އުނދަގޫކަން ކުރިމަތިވެފާ ޙާލުގާ ވެސް ވުޟޫ، ނުރުހުންތެރިކަން، އެ ވުޟޫ ކުރުމަށް ހިތް ނޭދޭ ޙާލުގާ ވެސް ވުޟޫކޮށް ތިޔަބައިމީހުން އުޅޭ ކަމުގަ ވަނީނަމަ، އަދި މިސްކިތަށް ހިނގާ ހިނގުން ތިޔަބައިމީހުން ގިނަ ކުރާ ކަމުގަ ވަނީނަމަ، އަދި އެއް ނަމާދަކަށް ފަހު އަނެއް ނަމާދަކަށް ތިޔަބައިމީހުން އިންތިޒާރު ކުރާ ކަމުގަ ވަނީނަމަ، فذلك الرباط، فذلك الرباط، ތައްޔާރުވެ ތިބުމަކީ އެއީއޭ، ތައްޔާރުވެ ތިބުމަކީ އެއީއޭ. މީގެ ލަފްޒީ މާނައަކަށް ގޮތުގަ ބުނެވޭނީ ތައްޔާރުވެ ތިބުން. އެހެންނަމަވެސް މި ބަސްފުޅުގަ މި އަންގަވަނީ އަޅުގަނޑުމެން ސުވަރުގެ ގޮސް، ސުވަރުގެ ދިޔުމަށް އެދި، އަދި ނަރަކައިން ދުރުހެލިވުމަށްޓަކާ، ޢަދުއްވުންގެ ކިބައިން ސަލާމަތްވުމަށްޓަކާ ރައްކާތެރިވާފަދައިން އަޅުގަނޑުމެންނަށް ރައްކާތެރިވެވެނީ މި ނަމާދަށް މިފަދައިން އަޅުގަނޑުމެން އިންތިޒާރު ކުރުމުންނޭ. އެހެންވީމަ ނަމާދަށް އިންތިޒާރު ކުރުމަކީ އެއީ މަތިވެރި ކަމެއްކަމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ. ނަމާދަކީ އެއީ އެއްވެސް ޙާލަތެއްގަ އަޅުގަނޑުމެންގެ ހޭ ހުރިހާ ހިނދަކު އަޅުގަނޑުމެން އޭގެ ވަގުތު ދަންދެން ދޫކޮށްލެވެން އިސްލާމް ދީނުގަ އޮތް އަޅުކަމެއް ނޫން. ކޮންމެ ޙާލެއްގަ ވެސް އަޅުގަނޑުމެންގެ ސިކުނޑި ހުރެއްޖެއްޔާ ނަމާދު އަޅުގަނޑުމެން ކުރަންޖެހޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ވަރަށް ދަތި ޙާލަތްތަކާ ދިމާވި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދީނަށް ގޮވާލުމުގެ އެކި އެކި ކަންކަމުގަ އުޅުއްވި ހިނދުގަ، އޭގެ ތެރެއިން ކުރެވުނު ވަރަށް އުނދަގޫ ބައެއް ހަނގުރާމަތައް ވެސް ދިޔަ. އެހެންނަމަވެސް، އެ ހަނގުރާމައިގެ މައިދާނުގަ ވެސް ޖަމާޢަތެއްގެ ގޮތުގަ ނަމާދު ކުރުމަށް، ޖަމާޢަތުގެ ނަމާދު ކުރާނެ ސިފަޔާ އެކު ކީރިތި ޤުރުއާނުގަ ވަނީ އަންގަވާ ބަޔާންކޮށްދެއްވާފަ. އަންގަވަނީ، وَإِذَا كُنْتَ فِيهِمْ فَأَقَمْتَ لَهُمُ الصَّلَاةَ. ކަލޭގެފާނު އެބައިމީހުންނާ އެކު ވާނަމަ، އެބައިމީހުންނަށްޓަކާ ނަމާދު ޤާއިމް ކޮށްދެއްވާށޭ. ވަރަށް ދިގު އާޔަތެއްގަ ދެން އެ ބިރުވެރި ޙާލުގަ ކުރާނެ ނަމާދު ކުރަންވީ ކިހިނެއްކަން އަޅުގަނޑުމެންނަށް ވަނީ އެ އާޔަތުގަ ބަޔާންކޮށްދެއްވާފަ. ލަޝްކަރުގެ ތެރެއިން އެއްބަޔަކު ފުރަތަމަ ނަމާދު ކުރަން ފަށާފަ، އަނެއްބަޔަކު ފާރަޔަށް ތިބެފަ، އަނެއްކާ ނަމާދުގެ ވަކި ހިސާބަކުން ކުރިން އެ ފާރަޔަށް ތިބި މީހުން ބައިވެރިވެފަ، ނަމާދު ކުރަމުން ދިޔަ މީހުން އަނެއްކާ ފާރަޔަށް ތިބެފަ، މިފަދަ ހާއްސަ ގޮތަކަށް ބިރުވެރި ޙާލަތުގަ ކުރާނެ ނަމާދު ކުރާނެ ގޮތް އަޅުގަނޑުމެންނަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމަ މިއާ އަޅުގަނޑުމެން ގިޔާސް ކޮށްލާފަ، މިއަދު އަޅުގަނޑުމެން ފަސޭހަކަމާއެކީ ނަމާދު ދޫކޮށްލާ ނުވަތަ ނަމާދު ނުކޮށް އެންމެ ރަނގަޅުވާނެ ކަމުގަ އަޅުގަނޑުމެން ދެކޭ ގިނަ ޙާލަތްތަކާ، މި ހަނގުރާމައިގެ ޙާލަތުގަ އަޅުގަނޑުމެން ނަމާދު ކުރަން ޖެހުމާ އަޅާ ކިޔާލާ ވަޒަންކޮށްލާ އަމިއްލަޔަށް އޭގެ ދޭހައެއް އަޅުގަނޑުމެން ނެރެމާ ހިންގަވާ. އަޅުގަނޑުމެންނަށް ނަމާދު ކުރުމަކީ އެއީ މުހިއްމު ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެނގެންދާނެ. އިސްލާމީ އުއްމަތުގެ ވެރިއެއްގެ ގޮތުގަ ހުންނަ މީހާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަދީނާގަ ވެރިއެއްގެ ގޮތުގަ ހުންނެވީ، މަދީނާއަށް ހިޖުރަ ކުރެއްވި ދުވަހު އިސްލާމީ ދައުލަތެއްގެ ބިންގާ އެޅިގެން ދިޔައީ. އެ ދުވަހުގަ އެ އެޅިގެން ދިޔަ ދައުލަތުގެ ތެރޭގަ ޔަހޫދީންނާ ނަޞާރާއިންނާ މި އެންމެންނާއެކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުޅުއްވަމުން ގެންދިޔައީ. އެ ހިޖުރަ ކުރެއްވި ފުރަތަމަ ދުވަހުގަ އެންމެ ފުރަތަމަ ކަމަކަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހެއްދެވީ މިސްކިތް ބިނާ ކުރެއްވުން. މައްކާއިން މަދީނާއަށް ހިޖުރަ ކުރެއްވި ފުރަތަމަ ދުވަހުގަ އެންމެ ފުރަތަމަ މަޑުކުރި މަންޒިލަކީ އެއީ މަސްޖިދުއް ނަބަވީ ބިނާ ކުރެއްވި ތަން ކަމުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހެއްދެވީ. އެހެންވީމަ ވިސްނަވާ، ހަމައެކަނި އެންމެ ފަރުދެއްގެ ނިސްބަތުން ފަރުދެއްގެ ގޮތަކަށް ނޫން ނަމާދަށް އަހައްމިޔަތުކަން ދޭން ޖެހެނީ. އެއަށްވުރެ ބޮޑުކޮށް، އާއިލާގަ ވެއްޖާ މައިންބަފައިން، އެނޫން މުއައްސަސާއެއް ވެއްޖިއްޔާ، އެ މުއައްސަސާގެ ވެރިން، މުޅި ދައުލަތަށް ބަލަންޏާ، އެ ދައުލަތެއްގެ އިމާމެއްގެ ގޮތުގަ ހުރި މީހާ ނަމާދަށް އެބަ ސަމާލުކަން ދޭން ޖެހޭ. ނަމާދު އެންމެން ލައްވާ ކުރުވަން ޖެހޭ. ނަމާދު ކުރެވޭނެ ވަސީލަތްތައް ރަށުގަ ގާއިމް ކޮށްދޭން ޖެހޭ. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެކި އެކި ޢަމަލުފުޅަށް އަޅުގަނޑުމެން ބަލާލާ ހިނދު، އިތުރު އެކަލޭގެފާނު ނަމާދަށް ދެއްވި އަހައްމިޔަތުކަން އަޅުގަނޑުމެން ފެނިގެންދާނެ. ކޮންމެ ވަގުތެއްގަ ކޮންމެ ނަމާދެއް އިމާމްވެ ހުރެ ކުރައްވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އެފަދައިން ކުރެއްވުމަށްފަހު މަރުގެ އާލާސްކަންފުޅުގަ، ސުވަރުގެ ވަޑައިގެން މަރުބަލީގެ އާލާސްކަންފުޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދު ވަގުތު ދަންދެން، ނަމާދު ވަގުތު ދިޔުމާ ގާތަށް ހޭނެތިފަ ވަނީ. އެއަށްފަހު ހޭ އަރާ ހިނދަށް ފުރަތަމަވެސް ކަންބޮޑުވަނީ، ސުވާލު ކުރައްވަނީ އަޞްޙާބުންނާ، މީސްތަކުން ނަމާދު ކޮށްފިތޯ؟ މީސްތަކުން ނަމާދާ މެދު ކަންތައް ކުރީ ކިހިނެއްތޯ؟ އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ ނަމާދުގެ މުހިއްމުކަން. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން ހުކުރު ނަމާދު އެއީ އެންމެ މަތިވެރި ނަމާދު ކަމުގަ އަޅުގަނޑުމެން ދެކޭ، އަދި ދީނުގަ އެކަން އޮތް އަޅުގަނޑުމެން އެންމެ ސަމާލުކަން ދޭންޖެހޭ ނަމާދު. އެއާ އެކީ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ދިރިއުޅުމުގެ ކަންކަމުގަ އަޅުގަނޑުމެންނަކީ 100% އިސްލާމީ ގައުމަކަށް ވުމާއެކުވެސް އަޅުގަނޑުމެންނަށް އެކި އެކި ހަރަކާތްތައް ނަމާދުގެ ވަގުތަށް ބުރޫ އަރާހެން އެބަ ރޭވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހުރިހާ ޢަމަލެއް އިސްލާމީ ޝަރީޢަތާ އެއްގޮތަށް ހުންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ނަމާދުގަވެސް އެބަ ހުރެ ބުނަން. އަޅުގަނޑުމެން ނަމާދުގަ ހުއްޓަ އެކަލާނގެ އެބަ ދަންނަވަން، "إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين." ތިމަން ދިރިހުރުމާ، ތިމަން މަރުވުމާ، ތިމަން ކުރާ ހުރިހާ ނަމާދަކާ ކަތިލުންތަކާ އެންމެހާ ކަމެއް ވަނީ ﷲ އަށޭ. އެކަމަކު އެހެން ބުނެ ނަމާދުން ފައިބައިގެން ގޮއްސަ، ދެން އަޅުގަނޑުމެން ރާވާ ކުޅިވަރެއްގަ ނަމާދު ވަގުތު ހިނގާދާނެ. ދެން އަޅުގަނޑުމެން ރާވާ ކޮންމެސް އިޖުތިމާޢީ މަސައްކަތެއްގެ ތެރޭގަ ނަމާދު ކުރަން މީހުންނަށް ދަތިވާހެން ހުރެދާނެ. ކިޔަވަން ވެއްޖިއްޔާ ބައެއްފަހަރު ކިޔެވުމުގެ ތެރޭގަ އަޅުގަނޑުމެން ދަރިން ތަރުބިޔަތު ކުރަމުން އުޅޭއިރު ނަމާދަށް ބައެއްފަހަރު ސަމާލުކަން ނުދެވި ހުރޭ. ކަސްރަތު ކުރުމާ ފެތުން ފަދަ ކަންތަކުގަ އުޅޭއިރު ނަމާދު ވަގުތު އަޅުގަނޑުމެންނަށް އެބަ އެޅޭ. ﷲ ގެ ރިޒްގު ހޯދުމަށްޓަކާ ކަނޑުމައްޗަށް އަރާ ގޮސް މަސްވެރިކަން ކުރަން އުޅޭ ހިނދު އަޅުގަނޑުމެންނަށް އެބަ ނަމާދު ދޫކޮށްލެވޭ. މިފަދައިން އަޅުގަނޑުމެން ކަންތައް ނުކުރުމަކީ އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން ހުރިހާ ހަމަ ކޮންމެ މީހަކުވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ދިރިއުޅުން ރަނގަޅުވާނީ، އަޅުގަނޑުމެންނަށް ހަޔާތުގަ އުފާވެރިކަން ލިބޭނީ، ﷲ އެންގެވި ގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބިނާކުރި ވަރަކަށް. އިސްލާމީ ވެރިންނަކީ، މުސްލިމުންނަކީ، އެމީހުންނަކީ ފަރްދީ ގޮތެއްގަވެސް، ޖަމާޢީ ގޮތެއްގަވެސް ވަރަށް ބޮޑަށް ނަމާދާމެދު އަހައްމިޔަތުކަން ދޭންޖެހޭ ބައެއް. މުސްލިމް ވެރިން ރަނގަޅު މީހުންގެ ސިފަތައް ކީރިތި ޤުރުއާނުގަ ބަޔާންކޮށްދެއްވަނީ، "الذين إن مكناهم في الأرض أقاموا الصلاة وآتوا الزكاة وأمروا بالمعروف ونهوا عن المنكر ولله عاقبة الأمور. الذين إن مكناهم في الأرض." ތިމަން ރަސްކަލާނގެ ބިމުގަ އެބައިމީހުންނަށް ވެރިކަން ނުވަތަ ބާރުވެރިކަން ދެއްވައިފިއްޔާމުން، "أقاموا الصلاة"، ނަމާދު ޤާއިމް ކުރާނެ. "وآتوا الزكاة"، ޒަކާތް ދޭނެ. "وأمروا بالمعروف ونهوا عن المنكر"، ހެޔޮކަންކަމަށް އަމުރުކޮށް، ނުބައިކަންކަން ނަހީކޮށް އުޅޭނެ. "ولله عاقبة الأمور"، ހުރިހާ ކަމެއްވެސް ނިމިދިޔުން ވަނީ ﷲ ގެ ޙަޟްރަތަށޭ، ﷲ ކަނޑައަޅުއްވާ ގޮތެއްގެ މައްޗަށޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް ބައެއްފަހަރު ވާގޮތަކީ، އަޅުގަނޑުމެން މުސްލިމުން އުސޫލުތަކާ އެއްޗެތި ހަދަން ތިބެފަވެސް، ޣައިރު މުސްލިމުންނާއެކީ ކުރިއަށް ގެންދާ ކޮންމެސް ޕްރޮގްރާމެއްގަ ނަމާދުގެ ވަގުތަށް އެއްވެސް ވަރަކަށް ސަމާލުކަން ނުދީ، އަޅުގަނޑުމެން އެކަމެއް ނިންމާލަފާނެ. އެހެންވެ، އެހެން އަޅުގަނޑުމެން ނުވުމަކީ އެއީ ހަގީގަތުގަވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަމެއް. ނިންމާލުމުގެ ކުރިން ހަމަ ނަމާދުގެ މުހިއްމު އެއް ވާހަކައެއް ދަންނަވާލާނަން. ނަމާދުގެ އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެން ޚުޝޫޢަތްތެރިވުން. ނަމާދުގެ ބައެއް ސުންނަތްތާ އެއްގޮތަށް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ސަމާލުކަން ދޭ ބައެއް ހަރަކާތްތަކަށްވުރެވެސް މުހިއްމީ އެ ނަމާދުގެ ޚުޝޫޢަތްތެރިކަން. މިސާލަކަށް އަޅުގަނޑުމެން ހަށަން ބަންނާނީ ކިހާ ހަމައެއްގަތޯ، ތަންކޮޅެއް ތިރީގަތޯ، ތަންކޮޅެއް މަތީގަތޯ، ކިހާ ހަމައެއްގަތޯ، އެގޮތަށް ހުންނަ ކަންކަމާމެދު އަޅުގަނޑުމެން ބަހުސް ކުރާ ވަރަށްވުރެވެސް މުހިއްމީ އެ ނަމާދުގެ ޚުޝޫޢަތްތެރިކަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކަށް ބަލާލާ ހިނދު، އަޅުގަނޑުމެންނަށް ފެންނަނީ ޙަދީޘް ކުރައްވަނީ ވަރަށް ގިނަ ޙަދީޘް ބަސްފުޅުތަކެއްގަ މީހަކު ނަމާދު ކުރެޔޭ، އޭގެން އޭނަޔަށް ލިބެނީ ދެބައިކުޅަ އެއްބައި ސަވާބޭ. މީހަކު ނަމާދު ކުރެޔޭ، އޭގެން ލިބެނީ ތިންބައިކުޅަ އެއްބައި ސަވާބޭ. މީހަކު ނަމާދު ކުރެޔޭ، އޭގެން ލިބެނީ ހަތަރުބައިކުޅަ އެއްބައޭ. އެގޮތަށް މީހެއްގެ ޚުޝޫޢަތްތެރިކަން ދަށްވާ މިންވަރަކަށް ނަމާދުގެ ފައިދާޔާ ސަވާބު ވަރަށް ދަށްވެގެން ދާނެ ކަމުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. ކީރިތި ޤުރުއާނުގަ ފިރްދައުސޭ ކިޔުނު ޖަންނަތު ލިބޭ އަހުލުވެރިންގެ ސިފަތައް ބަޔާން ކުރައްވާ އަންގަވާ ވަޙީ ކުރައްވަނީ، "قد أفلح المؤمنون." މުއުމިނުން ކާމިޔާބު ފަލާޙު ހޯދައިފިޔޭ. "الذين هم في صلاتهم خاشعون." އެބައިމީހުންނަކީ އެބައިމީހުންގެ ނަމާދުގަ ﷲ އަށް ބިރުވެތިވެ ތިބޭ ބައެކޭ. އަޅުގަނޑުމެން ﷲ އަށް ބިރުވެތިވެ ޚުޝޫޢަތްތެރިކަމާއެކީ ނަމާދު ކުރުމަށްޓަކާ އެންމެ މުހިއްމު ކަމަކަށް އޮންނާނީ އެ ނަމާދުގަ ކިޔޭ ތަކެތީގެ މާނަ ދަސްކޮށްލުން. އަޅުގަނޑުގެ ހިތުން ހަމަ ރަމަޟާން މަހެއް އައިސް ނިމިގެން ދާ ހިނދު، އަޅުގަނޑުމެން އެއް ހަތިމު ދެ ހަތިމު ކުރުމަށްވުރެ މުހިއްމީ ނަމާދުގަ ކިޔާ ތަކެތީގެ މާނަ އަޅުގަނޑުމެން ދަސްކޮށްލުން. އެ ނަމާދުގަ އަޅުގަނޑުމެން އެބަ ކިޔަމު ވަރަށް ގިނަ ވާހަކަތައް. ﷲގެ ޙަޟްރަތުގަ އެބަ ދަންނަވަމު. އެކަމަކު އެ ދެންނެވޭ ދެންނެވުމާ އަޅުގަނޑުމެންގެ ޢަމަލުތަކާ ބައެއް ފަހަރު ދިމާނުވޭ. އެހެންވީމަ ނަމާދުގަ ކިޔޭ ތަކެތި، ހަމަ އެއާއެކީ ނަމާދުގަ ކިޔޭ ކުރު ސޫރަތްތަކުގެ މާނަ ދަސްކޮށްލުން ވެސް އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން ކުރެ މީހަކުގެ ދުލުން އުމުރުން 70 އަހަރަށް ވާން ދާ ހިނދުގަ، إنا أعطيناك الكوثر އަޅުގަނޑުމެން ކިޔާފަ ހުރެދާނެ 70,000 ފަހަރު. އެކަމަކު އޭގެ މާނަ ނޭނގެ. سبحان ربي الأعلى އަޅުގަނޑުމެންނަށް ކިޔިފަ ހުރެދާނެ 70,000 ފަހަރު. އެކަމަކު އަޅުގަނޑުމެންނަށް އޭގެ މާނަ ނޭނގެ. ޚުޝޫޢަތްތެރިކަން އެންމެ ބޮޑަށް ގެނެސްދޭނީ ނަމާދުގަ ކިޔާ ތަކެތީގެ މާނަ އަޅުގަނޑުމެން ދަސްކުރީމަ. އަޅުގަނޑުމެން ސަޖިދައަށް ގޮއްސަ ﷲއަށް މި ދަންނަވަނީ، سبحان ربي الأعلى، މަތިވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހުސްޠާހިރުވަންތަކަމާއޭ. އަޅުގަނޑުމެން ކުރެ އިންސާނެއްގެ އެންމެ މުޤައްދަސް ގުނަވަން މޫނު، އެ މޫނު އަޅުގަނޑުމެން މި ޖައްސަނީ ބިންމަތީގަ. ޖައްސާފަ އަޅުގަނޑުމެން ބުނާ ކަހަލަ، ﷲ އެންގެވިއްޔާ އެކަލާނގެއަށް އަޅުކަން ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ އެންމެ މުޤައްދަސް ގުނަވަން ވެސް އެ ބިމާ މޮޑެލުމަށް ވެސް ތިމަންމެން އެއްބަހޭ. އެހާ ވަރަށް އިބަ ރަސްކަލާނގެއަށް ތިމަންމެން އަޅުކަން ކުރަމޭ. އެފަދައިން އަޅުގަނޑުމެން މި ދެންނެވެނީ. އެހެން އެގޮތަށް ނަމާދު ކުރާ ތަކެތީގެ މާނަ އަޅުގަނޑުމެން ދަސްކޮށްލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ނަމާދަށް ހުރެ އަޅުގަނޑުމެން ކުރެ މީހަކު ﷲއަށް ދަންނަވަން ފަށާ ހިނދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ހުރިހާ ދެންނެވުމަކަށް ރައްދު އެބަ އާދޭ. ޞަޙީޙު ޙަދީޘް ބަސްފުޅެއްގަ ރިވާވެގެން އަންނަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވަނީ، މީހަކު ނަމާދަށް ހުއްޓެ، الحمد لله رب العالمين މިފަދައިން ކިޔާ އިރަށް ﷲ އެމީހަކަށް ވަޙީ ކުރައްވޭ، ތިމަން ރަސްކަލާނގެ އަޅާ، ތިމަން ރަސްކަލާނގެ ޙަމްދުކޮށްފިޔޭ. الرحمن الرحيم، ތިމަން ރަސްކަލާނގެ އަޅާ، ތިމަން ރަސްކަލާނގެއަށް ސަނާގެ ބަސް ބުނެފިޔޭ. مالك يوم الدين، ތިމަން ރަސްކަލާނގެ އަޅާ، ތިމަން ރަސްކަލާނގެ މަތިވެރިކޮށްފިޔޭ. إياك نعبد وإياك نستعين، މިފަދައިން އިންސާނާ ކިޔާ އިރަށް ﷲ ވަޙީ ކުރައްވައޭ، އެއީ ތިމަން ﷲއާ އަޅާޔާ ދެމެދުގާވީ ކަންތަކޭ. ދެން އެއަށްފަހު ﷲ ވަޙީ ކުރައްވައޭ، ދުޢާ ކުރެއްވި ކޮންމެ ކަމެއް އެ އަޅާޔަށް ލިބިގެން ވެޔޭ. ދެން އެއަށްފަހު އަޅުގަނޑުމެން اهدنا الصراط المستقيم، އަޅުގަނޑުމެންނަށް ސީދާވެގެންވާ ތެދުމަގު ދައްކަވާފާނދޭ ކިޔާފަ، އަލްޙަމްދު ނިމެންދެން ދުޢާގެ ބަސްތަކެއް ތަކުރާރު ކުރައްވަނީ. އެ އަލްޙަމްދު ނިމުމާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވައޭ، ތިމަން ރަސްކަލާނގެ އަޅާޔަށް އޭނާ އެދުނު ކޮންމެ ކަމެއް ލިބިގެން ވެޔޭ. ޖަމާޢަތުގެ އެންމެން އެކުގަ އާމީން ކީމާ، މަލާއިކަތުން ވެސް އެވަގުތުގަ އާމީން ކިޔާ ވިދާޅުވޭ. އެ އެންމެންގެ އާމީން މައުމޫމުންނާ އިމާމުންނާ މަލާއިކަތުން ކިޔާ އާމީންނާ އެކުގަ ދިމާވެގެން ހިނގިއްޖެކަމުގަ ވަނީނަމަ، އެ ޖަމާޢަތުގަ ތިބި އެންމެހާ މީސްތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވައޭ. އެހެންވީމަ މި މަތިވެރި އަޅުކަމާ މެދު އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ޣާފިލް ނުވެ، އަޅުގަނޑުމެން ކުރިއަށް ދަމާ ހިނގާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރައްވާފައިވާ ވަޞިއްޔަތާ އެއްގޮތަށް ޢަމަލުތައް ބަހައްޓާ، ނަމާދުން އަޅުގަނޑުމެންގެ ދިރިއުޅުން އުޖާލާ ކުރަން ހިނގާ، އެހެން ނޫންކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންނަށް އޮތީ ޤިޔާމަތް ދުވަސް، އެ ދުވަހުގަ އަޅުގަނޑުމެން ނަމާދަށް ފަރުވާ ކުޑަކޮށްފަވާކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެން ޢަޒާބަށް ހުށައެޅޭނެ. ކީރިތި ޤުރުއާނުގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، ما سلككم في سقر. އެދުވަހު މުއުމިނުން މުޖްރިމުންނަށް، ސުވަރުގޭގާ ވީ މުއުމިނުން މުޖްރިމުންނާ ދިމާލަށް ބުނާނެ، ما سلككم في سقر. ތިޔަބައިމީހުން ސަޤަރަށް ދާންޖެހުނީ ކީއްވެގެން ހެއްޔޭ؟ ސަޤަރު އެއީ ނަރަކައިގެ ނަންތަކުގެ ތެރެއިން ނަމެއް. قالوا لم نك من المصلين. އެބައިމީހުން ބުނާނެތޭ ތިމަންމެން ނަމާދު ކުރާ ބަޔަކު ކަމުގަ ނުވަމުއޭ. އެހެންމަ ނަމާދުން އަޅުގަނޑުމެން ފުރިހަމަ ފައިދާ ހޯދާ، ނަމާދު ކޮށްގެން ދުނިޔެ ދެދުނިޔެވީ ޙަޔާތް ބާއްޖަވެރިކުރުމަށްޓަކާ މަސައްކަތް ކުރާ މީހަކަށް އަޅުގަނޑުމެން އެންމެން ވާންވީ. އަޅުގަނޑުމެންގެ ޙަޔާތަކީ މީ މާދަމާވެސް މި ދުނިޔެވީ ޙަޔާތް އަޅުގަނޑުމެންނަށް ނިމި ހިނގާދާނެ. އެއަށްފަހު އަޅުގަނޑުމެން ﷲގެ ދަރުބާރާ ބައްދަލު ކުރަން ދާން ޖެހޭ ދުވަސް ވަރަށް ގާތުގަ އޮންނާނީ. އެހެންވެ އެދުވަހަށްޓަކާ ތައްޔާރުވުމުގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ފަދައިން ދުނިޔެވީ ޙަޔާތުގެ ދުވަސްތަކުގަ ﷲއަށް ކުއްތަންވެ އުޅޭ ބަޔަކަށް އަޅުގަނޑުމެން އެންމެން ވަމާ ހިނގާ، ނަމާދަށް ވަކިން ޚާއްޞަ ސަމާލުކަމެއް ދޭ ބަޔަކަށް އަޅުގަނޑުމެން އެންމެން ވަމާ ހިނގާ. އެގޮތަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ އަދި ތިޔަ އެންމެ ބޭފުޅުންނަށް ނަޞޭޙަތްތެރިވަމުން ނިންމާލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، والحمد لله رب العالمين.